އައްސަލާމު ޢަލައިކުމް. ފަރިޔާ. ބައްޕާ. އައްދެ. ހަމަ ސައި ގަޑިއަށް ދޯ މި އާދެވުނީ. ވަރަށް ބަނޑުހައިވެސް ވެއްޖެ. ގެނޭ އަވަހަށް ސައިތައްޓެއް. ކިހިނެއްތަ ހާލު ބައްޕާ؟ ކޮން ހާލެއްގެ ވާހަކައެއް ދައްކާކަށް؟ ހަމަ މިހާރު މިގޭ ނުކުމޭ. ބަލަ. ތިވީ ކިހިނެއް؟ ވާގޮތެއް ބަލާނެ ކަމެއް ނެތޭ. ހަމަ މިހާރު މިގޭ ނުކުމޭ. އަދި ދުވަހަކުވެސް މިގެއަށް ވަދެގެން ނުވާނެ. މައްސަލައެއް ނެތް. މިގޭ މި ނުކުންނަނީ. އިރެއްގަ ބައްޕަމެންގެ ތައްޕަ މަށަށް ބައްޕައެކޭ ކިޔާނެ ކަމެއް ނެތް. މިހާރު މި ނުކުންނަނީ. މިހާރަކު މި އީސަމެންނެއް ތިޔަހެން ތާހެއްކޮށް ނުލެވޭނެ. އެހެން މީހުން އުޅެންޏާ އަހަރުމެން ވެސް އުޅޭނަން. ބަލަ ޚަދީޖާ ރޮނީތަ؟ ހިނގާ ދަމާ. މާލޭގެ ތަންތަން ކުއްޔަށް ދޭކަމަށް ވަނީ ވިއްޔާ އަހަރުމެންނަށް ވެސް ތަންތަން ހިފޭނެ. އެހެން ތަނެއް ނެތިއްޔާ ގެސްޓް ހައުސް ވެސް ހުންނާނެ. ހިނގާ ދަމާ. އަދިވެސް ގެއެއް ހޯދަންޏާ މުނިކާފަ ދަރިންނަށް ދަންދެން ބަލާ ވާހަކަ ލިޔާތި. އަދިވެސް ދެވޭކަށް ނޫޅޭތަ؟ ބަލަ ރޮނީތަ؟ ތިޔަހާ އަވަހަށް ދެރަވާ އެއްޗެއް ނޫނޭ. ހިނގާ ދަމާ. ދިޔައިމަ ނިމުނީނު. ކޮންމެ އަހަރެން ގެންދާނެ ކަމެއް ނެތް. ތީގެ މާނަޔަކީ ކޮބާ؟ މާނައެއް ނޭނގޭތަ؟ ދޫކޮށްލާށޭތަ ތި ބުނަނީ؟ ތި ތެޅުނު ތާކު ތެޅެން ދާށޭ މި ބުނަނީ. އެކަނިމާއެކަނި ހުސްހަށިބަޔަށް ހުރި އަންހެނެއްގެ ގޯތީގަ އުޅެން ދާށޭ މި ބުނަނީ. އައްދެ، ހާދަ ކިޔެވެއްޔެއްވެސް ކިޔަވާފަ އެބަހުއްޓޭ ދޯ؟ ތީ ހަމަ މުހައްމާގެ އަބްދުﷲގެ ކިޔަވާ ދިނުންތަ؟ ކަލޭގެ ހުރި ވިޔާނުދާކަން ދެކެބަލަ. ބައްޕާ، ކޮން އިތުރު ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ބައްޕައެއް ކިޔާނެ ކަމެއް ނެތޭ ބުނެފީމެއްނު. މި ހިނގާ ކުޅިތައް ނޭނގިގެނެއް މަށެއް ނޫޅެމޭ. އަހަރެން މީ ޚަދީޖާއާ އިނދެގެން އުޅޭ މީހާ. އެކަމަކު އަހަރެންގެ ބަސް ޚަދީޖާ ގާތު ބައްޕަޔާ ހެދި ވިކޭ ގޮތެއް ނުވޭ. އެންމެ ފަހުން އަހަރެންނާއެކު ޚަދީޖާ ނުފޮނުވާފަ އަހަރެންގެ ބޮލުގަ ތި އަޅުވާ ކަންތައް ދެކިބަލަ ނިކަން. މީގެ ފަހުން އަހަރެންގެ އަނތްބަކު ވިއްޔާ އިންނާނީ އަހަރެންގެ ފުރިހަމަ ކޮންޓްރޯލްގެ ދަށުގަ. އޭނަ އިންނާނީ އަހަރެން ބާންދާ ތާކު، އަހަރެން އުޅޭ ތާކު އިންނާނީ. ޚަދީޖާ، މިރޭ 10 ޖަހާއިރު އަހަރެން އަންނާނަން. އަހަރެންގެ އަނތްބަކު ވިއްޔާ އަހަރެންނާއެކު ދާނެ. ތައްޔާރުވެގެން ހުރޭ. އެނގިއްޖެ. އަންނާނަން. ކީކޭތަ ހީކުރީ؟ ކޮންކަމެއް ތީ ދަރިފުޅާ؟ ހަމަ މިހާރު މަސައްކަތް ހުއްޓާލާ. އަހަރެންގެ މިހިރަ މޮޔަ ކުއްޖެއް ދޯ؟ ބޯ ފަޅައިގެން ދާވަރުވޭ. މޮޔަ ނޫނީ ކާކުކަމެއް އަހަންނަކަށް ނޭނގޭ. ދަރިފުޅާ، މާލެ ތެރެއަށް ގިނަވުން ނޫން ކަމެއް ތިކަމަކުން ނުވާނެ. ދަރިފުޅުސް ބައްޕަ ބަދުނާމު ކުރަން ބޭނުން ވަނީތަ؟ ދެން އަހަންނަކަށް ނޭނގެ ހަދާނެ ގޮތެއް. އޭނާ އައިސް އަހަރެން ވަރިކުރީމަ އެއީ މާ މޮޅު ކަމެއްތަ؟ އަހަންނަކަށްވެސް ނޭނގެ ހަދާނެ ގޮތެއް. ފެންނަ ގޮތަކަށް އުޅޭ. އެކަމަކު ހަނދާން ކުރާތި. ބަލާ ބޮޑުކުރި ބައްޕަޔާ މެދު ކަންތައް ތިކުރާ ގޮތް. ބައްޕާ. ދަރިފުޅާ. ބައްޕަ އެބަ ގޮތެއްވޭ. ބައްޕާ. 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 ޚަދީޖާ! ޚަދީޖާ! ކޮބާ އަވަސްކުރޭ، ދާން ތައްޔާރުތަ؟ އަހަރެން މިއައީ ކޮޓަރިން ހިފާފަ އެ ތަން ފޮޅާ ސާފުކޮށްފަ އެއްޗެހި ގެންދާން ލޮރީއެއް ވެސް ހިފައިގެން. އަވަސްކުރޭ، އަވަސްކުރޭ ދާން. ނޫޅެ. ކީކޭ؟ އަދި އެއްފަހަރު ބުނެބަލަ. ކަލެއަކަށް ނުފެނޭތަ އަހަރެންގެ ބައްޕައަށް ވެފަ އޮތް ގޮތެއް؟ އަހަންނަށް ކަމެއް ކޮށްދެންޏާ ބައްޕައަށް ހޮސްޕިޓަލަށް ގެންގޮސްދީ. ބައްޕައަށް ކަމެއް ވެއްޖެތަ؟ މަށާއެކު ކަލެއަށް އެރަށަށް ނުދެވުނީވެސް ޑޮކްޓަރު ކަލޭގެ ބައްޕަ ހިތްދަތި ނުކުރަން އަންގާފަ އޮތީމަ. މިފަހަރު. އީސާ، ކަލޭ މިތަނުން ދާން އުޅޭ. ކަލެއަކަށް ނުފެނޭތަ އަހަރެންގެ ބައްޕަ ހެޔަށް ގޮތްވެފަ އޮތް ތަނެއް؟ ތިކަން މިހާރު ދެން އާދަޔަކަށް ވެސް ހެދީތަ؟ ތިފާޑުގެ މަކަރު ދަށަކު މިހާރަކު މި އީސައެއް ނުވާނެ. މަކަރުތޯ ކަލޭވެސް އައިސް ނިކަން ބަލާލަބަލަ. އީސާ، އީސާ، އަހަރެން ވެސް މި ތައްޔާރުވަނީ ކަލެއާއެކު ދާންށޭ. އެކަމަކު ދެން ބައްޕައަށް މިހެން ވީމަ. އާ. ޚަދީޖާ، މިހާރު ރަނގަޅުވެއްޖެ. އަދި ކިރިޔާ ތި ހަމަ ވިސްނުން ވިސްނެނީ. ދެމީހުންނަށް އެއްލެވޭ ނުކިޔެންޏާ ކިހިނެއްތަ ދެމީހުން އެކަކު އަނެކަކަށް އެހީވެ އެކުގަ އުޅޭނީ؟ ހިނގާ އަވަހަށް ބައްޕަ ގޮވައިގެން ހޮސްޕިޓަލަށް ދާން. އަވަސްކުރޭ، އަވަސްކުރޭ. ޓެކްސީއަކަށް ފޯން ކުރަން އުޅޭ. އަހަރެން އިހަށް މި ލޮރީ ފޮނުވާލާނަން. އިނގޭ؟ ކޮއްކޮ، ކޮއްކޮ އާދެބަލަ އަވަހަށް. މިއޮން އައީ މެސެޖު ބަހާ މީހާ. ކޮބާތަ؟ ކޮބާތަ؟ އަވަހަށް ގެނޭ. އެވާނީ މަންމަމެން އަންނަނީ ކަމަށް. އާޖެންޓް މެސެޖެއް. ބޭބެ ދައްކާބަލަ. މާޖިދު ހާޝިމު މަންމަޔަށް. ކޮއްކޮޔަށް ވަރަށް ބޮޑަށް ރަނގަޅުވެ ލުއިވަމުން އައިސް ރޭގެ އިރާކޮޅު ވަގުތުގަ ކޮއްކޮ މަރުވެއްޖެ. ކޮއްކޮ މަރުވެއްޖެ. ކޮއްކޮ މަރުވީއޭ؟ ބޭބެ، ކޮއްކޮ މަރުވީއޭ؟ ކޮއްކޮ ދެން ނުފެންނާނެ ދޯ ބޭބެ؟ މާމާ! މާމާ! މާމާ، އަވަހަށް އައިސްބަލަ! މާމާ! މާމާ، މިއޮތީ ބައްޕަގެ މެސެޖެއް. މާމާ، ކޮއްކޮ މަރުވެއްޖެޔޯ. ކީކޭ ތި ކިޔަނީ؟ މާމާ، ކޮއްކޮ މަރުވެއްޖެޔޯ. އޭ، ކޮއްކޮ މަރުވީއޭ؟ މާމާ، ކޮއްކޮ ވަރަށް ބޮޑަށް ރަނގަޅުވެ، ލުއިވަމުން އައިސް ރޭގެ އިރާކޮޅު ވަގުތެއްގައި މަރުވީ. ތެދެއް މާޖިދު، ކިހިނެއް ވީއޭ؟ ކޮއްކޮ މަރުވީއޭ؟ ދަރިފުޅާ ދީބަލަ. އާ މާމާ، ދެން އަހަރުމެންނަކަށް ކޮއްކޮއެއް ނުފެންނަ. ހާދަ ދެރައޭ ދޯ މާމާ. މާޖިދު ހާޝިމު މަންމައަށް. ކޮއްކޮއަށް ވަރަށް ބޮޑަށް ރަނގަޅުވެ، ލުއިވަމުން އައިސް ރޭގެ އިރާކޮޅު ވަގުތުގަ ކޮއްކޮ މަރުވެއްޖެ. ކޮންމެ ކުއްޖެއްވެސް މަރުވާނެ. ހިތާމަ ލިބޭ ކަންތަކަށް ކެތްތެރި ވާން ޖެހޭނެ. މާމަގެ ބަސް އަހައިގެން ދެކުދިންވެސް ތިބޭތި. މާދަމާ ނޫން އަނެއް ދުވަހު އިރާދަކުރެއްވިއްޔާ މާލެ ދާނަން. މަންމަ އާއި ބައްޕަ. ކޮއްކޮވެސް ނިޔާވީ ދޯ ދަރިފުޅުމެންނޭ؟ ދެރަ. ދެރަ. ކިތަންމެ ހާވެސް ދެރަ. ދެރަވާނެ. ހުރިހާ އެންމެންވެސް ދެރަވާނެ. އެކަމަކު މަރާ ކޮންމެ ވަގުތެއްގަވެސް ކޮންމެ މީހަކަށްވެސް ކުރިމަތިލާން ޖެހިދާނެ. ދެކުދިން އަވަހަށް މެންދުރު ނަމާދަށް ދާން ވުޟޫ ކުރަން ދޭ. ބޭބެއަށް މާމަގެ ލޮލުން ކަރުނަ އަންނަތަން ފެނުނީމަ އަހަންނަށް ވެސް ރޮވުނީ. އެމީހަކު ލޯބިވާ ކޮއްކޮމެން، ބައްޕަމެން، މަންމަމެން، ގާތްތިމާގެ މީހުން، އިހުތިރާމް ކުރާ މީހުން، އެކުގަ އުޅޭ ކުދިން މަރުވީމަ ކޮންމެ ކުއްޖަކުވެސް ދެރަވާނެ. އެކަމަކު ކެތްތެރިވެ ހިތްވަރު ކުރަން ޖެހޭނެ. މާޖިދާ ހާޝިމު ވަރަށް ރަނގަޅު، ވަރަށް ބަސްއަހާ، ވަރަށް ކެތްތެރި. ދެން ދޭ. އަވަހަށް މެންދުރު ނަމާދަށް ދާން ވުޟޫ ކުރަން ދޭ. މާމަ މިއުޅެނީ އަދި ކުނިކަހާ ނިންމާ ނުލެވިގެން. މިއަދުވެސް ދާތި ދެކުދިން މެންދުރު ފަހުން ފިހާރަ ހުޅުވާލަން ވެސް. ނޫން މާމާ. މިއަދަކު ފިހާރައެއް ދެން ނުހުޅުވަ. އެއީ ތެދެއް މާމާ. އާ، ދެން އެންމެ ރަނގަޅު. އައްދެ، މިއޮން އައީ އާފިޔާ ދައްތަ. ނޫނޭ، އާފިޔާ ރަނގަޅު. ކީއްތަ ވީތަ؟ އެކަމަކު ވާ ރަނގަޅު. މާދަމާ އަންނާނަމޭ ކިޔާފަ އަދި ކިރިޔާ ތިޔަ ދައްކާލީ. މިދުވަސް ގެނޭ އަހަރެން ކޮއްކޮ އުރާލަން. ދެން ދޭ އިހަށް ނަމާދަށް ދާން. ނަމާދުން އައިސް ކޮއްކޮ ގޮވައިގެން ކުޅޭނީ. މި ދެތިން ދުވަހު ކުޑަކޮށް ބޮލުގަ ރިއްސާލާފަ ހުންވައްތަރު ވާތީ ނައީ. މާޖިދު، އާފިޔާ ދައްތައަކާ އަނގަޔަކުންވެސް ނުބުނާނަންތަ؟ ހާޝިމް މާ ރައްޓެހިވެއްޖެ ދޯ؟ މިއަދު މާޖިދާ ހާޝިމާ އެތިބީ ވަރަށް ބޮޑަށް ދެރަވެފަ. ބަލާބަލަ، މާމަ ދެރައެއް ނުވޭތަ؟ މާމަ ވަކި ދެރަ ނުވެ ހުންނާނެތަ؟ ކިހިނެއްތަ ވީ؟ އަނެއްކާ ލަވަ މުބާރާތުން ވަނައެއް ނުލިބުނީތަ؟ އާފިޔާ ދައްތާ، ކޮއްކޮ މަރުވެއްޖެއެއްނު. އޭ؟ ތެދެއް މަންމާ؟ މިއޮތީ މެސެޖް. ރޭގަ އިރާކޮޅު މަރުވި. ހާޝިމު، މާޖިދު، ދައްތައަށް މާފު ކުރާނަން ދޯ؟ ދައްތައަށް އައިސް ހީހީފަ މަޖާކޮށް ވާހަކަ ދެއްކުނީ ދޯ؟ އޭރަކު ނޭނގެއެއްނު ދޯ ހާޝިމު؟ އާ، އެހެންވީމަ ރަނގަޅުވާނެ ދެން. ދެން ދޭ އަވަހަށް ދެކުދިން ނަމާދަށް. ނަމާދުން އައިސް އާފިޔާ ދައްތަ، މާހިދު ކޮއްކޮޔާ އެންމެން އެކުގަ ކާނީ ދޯ؟ ދަނީ. މިދަނީ. ރަނގަޅުވަމުން އައިސް ކުއްލިއަކަށް މިއޮތީ ޝޮކު ޖެހިފަ ދޯ މަންމާ؟ ކޮއްކޮ ދޭ ވުޟޫކޮށްގެން ނުކުންނަން. މިހާ ހޫނުގަދައިރު ބޭބެ ނަމާދަށް ދާނެ ފެންވަރާލައިގެން. އެބުނާހެން ހާދަ ހޫނުގަދަ ދުވަސްވަރެކޭ މީ ދޯ؟ ހިނގާ އެ ފަރާތަށް ދަމާ. ގަދަ އަވީގަ މިއަދުވެސް ހިނގާފަ ދޯ ތިއައީ؟ އެހެންވީމަ ކަންނޭނގެ މިއަދުވެސް އެސޮރު ނިދާފަ އޮތީ. ދޭ އުނދޯއްޔަށް. އަހަރެން މިދަނީ ތަންމަތި އަޅާދޭން. މިއަދު މިއުޅެނީ ގޭތެރެވެސް ކުނިކަހާ ނުލެވިގެން. ދެން ބާއްވާ. އެއްދުވަހެއްނު. އަހަރެން ވެސް ކުނިކަހާލަ ދީފާނަން. އެހެން ދެން ހަދާނެ ކަމެއް ނެތް. ޒާހިދުގެ ދެމަފިރިން އަންނައިރަށް އަދި ވާނެ ކޮޓަރިތައް ވެސް ސާފުކޮށްލަން. އެހެންވީމަތާ މި ބުނީ އަހަރެން އެތަން ކުނިކަހަން ދޭށޭ. އާފިޔާ ބުނާކަށް މިވަރުން އުޅުނަކަސް ރީތި ނަމެއް ނުލިބޭނެ. ބަލަން ހުރެބަލަ. ދެންވެސް ސަމީރާއަށް މަށަށްވުރެ ގޯސް މީހަކު ނުހުންނާނެ. އައިސްފަ މިފަހަރުވެސް ބޭރަށްލާނެ ތޯއްޗެއް. އަނެއްކާވެސް ދެމީހުންނަށް ރަށްދުވަސް އައީނު. ދެކުދިން ވެސް އެތިބީ ބޮޑެތިވެފަ. މަށަށް ހީވަނީ ސަމީރާވެސް އިރެއްގަ ނުދިޔަކަސް މިހާރު ދެން ޝޯތަކަށް ރޭގަނޑު ފިނިބުރު ޖަހާލަން ދާހިތްވާނެހެން. ނާންގާތަ ގެލެކްސީ ޓިކެޓެއް ރިޒާވް ކުރާކަށް؟ ޒާހިދު މަންމާ، އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމު އައްސަލާމް. ކާކުބާ؟ ދޭބަލަ، މަށަށް ހީވަނީ އީސަގެ އަޑުހެން. އީސަ ވިއްޔާ ވަދެގެން އަންނާނެ. އީސަ އެބަ އުޅޭތަ މާލޭގަ؟ ތީރަ އަންނަނީ. އަހަރެން ފިލާނަން. އައްސަލާމު ޢަލައިކުމް ދައްތާ. ވަޢަލައިކުމު އައްސަލާމް. އީސަ ކޮންއިރަކު މާލެ އައީ؟ ދެދުވަހެއް ވެއްޖެ. އަދި މިހިސާބަށް ނާދެވިގެން މިއުޅެނީ. އެހެންތާ ވާނީވެސް. ހަތަރުމަތިފުށް މާލެ މީހުންނަށް ވީމަ. ތިކަން އެނގުނޭ ލަފާގެން ގޮސް އަންހެނުންނާ ބަފާ ކަލޭގެ ބައްދަލުކޮށްލީމަވެސް. ރަނގަޅަށް ސަލާން ގޮވާނުލެވެނީސް ބަފާ ކަލޭ ގޮވާލީ މިގޭ ނުކުންނާށޭ. އެއީ ކީއްވެގެން؟ ކީކޭ ދެން ބުނާނީ؟ އަހަރެން ހިތުން އެއީ ވިޔާނުދާކަން. އަހަރެން ވެސް ކުރިކަމަކީ ހަމަ ހެޓަކަށް ނަސީމަށް ދިނީނު. ދީފަ ޚަދީޖާ ގާތު ބުނެފީމެއްނު މަށާއެކު ދާން އަންނާށޭ. މިއަދި މާ ސަޅި އަންހެނެއް. ނައެއްނު. ނައިސްފަ މި ފެއްޓީ އަހަންނާ އާފިޔާއޭ ކިޔައިގެން ވާހަކަ ދައްކަން. ދައްތާ ދީބަލަ ފެންތައްޓެއް. ހާދަ ހޫނު ގަދަ ދުވަސްކޮޅެކޭ މި ދޯ. ބުރުނުގެ ފެން ޖަހާލާފަވެސް. ދެނޯ؟ އާ، ދެން އަހަރެން ބުނީ ތީ ކަލޭމެން ދައްކާކަށް ރީތި ވާހަކައެއް ނޫން. އެހެން ވާނީ. އާ، ދައްތާ ބުނަންތަ އެރަށަށް ދާން ފުރަމުންވެސް އަހަރެން ހަމަ ދެފައިގަ ހިފާ އާދޭސް ކުރިން އަހަންނާއެކު ހިނގާށޭ. އެކަމަކު އޭނާގެ ބައްޕަ ހިތް ހުއްޓެނީއޭ ކިޔާފަ ބަހަނާތަކެއް ދައްކާފަ ހަމަ ހިލާ ނައޭ. ދެން އަނެއްކާ ދައްތާ ބަލާލަ ބަލަ އަހަންނަށް ލަފާގެން އެގެޔަށް ދެވުނީ އިރުއޮއްސުނު ވަގުތު. ހީވަނީ އެމީހުން ތިބީ ރޯދައިން. ދެބަފައިން ތިބީ ސައިބޯން. އަހަރެން ނުލާހިކު މަޖަލާއެކު ގޮސް ހާދަ ބަނޑުހައިވެއްޖޭ ސައިތައްޓެއް ދޭށޭ ބުނީމަވެސް އަހަރެންގެ އަނބިމީހާއަށް ނޭނގުނޭ ސައިޖޯޑެއް އަޅާފަ ސައިބޯން އިށީންނާށޭ ބުނާންވެސް. ކާކު މި އީސަޔާ އާފިޔާއޭ ކިޔައިގެން ވާހަކަ ދެއްކީ؟ އެއީ، އެ މުހުމާގެ އަބްދުﷲ ކަންތައް. އެސޮރުމެން އަދި މީހުންނާ ނީނދެ ތިބޭތީ ވާގޮތަކީ، އަންހެނަކާ އަނގަތަޅުވާލުން ވެސް ވާނީ މަޖާ ކަމަކަށް. ހިތަށް އަރާމު ލިބޭ ކަމަކަށް. ދައްތާ އަދި ގެނެބަލަ އެއްތަށި. ވަރަށް ބޮޑަށް ފެންބޮވައިގެން މިހިރީ އިނގޭ. އެހެންވިއްޔާ ޖޫސް ތައްޓެއް ގިރާލަދެންތަ؟ ތީ ދެން މާ ރަނގަޅު ގޮތެއް. މިހާރު މިގޭ ކާރާ ޕިކަޕާ ކޮބާތަ؟ އެއްޗެތި އެބަހުރި ދުއްވާނެ މީހަކު ނެތިގެން އެފަރާތުގަ ބާއްވާފަ. ދެން އިހަށް ތިވާހަކަ ކިޔާދީ. އެދުވަހު ދެން އަހަރެން ސާފު ބަހުން ބުނީ ހަމަ. އަނެއްކާ ވަރިކުރީތަ މިހާރު؟ އީސަ؟ އީސަ އަންހެނުން ވަރިކުރާނީ ދެން ހަމަ ގޮތެއް ނެތިއްޔާ. އެކަމަކު އެރޭ އަހަރެން ޚަދީޖާޔާ ދިމާލަށް ބުނިން މިރޭ 10 ޖަހާއިރު ތައްޔާރުވާށޭ، އަހަރެން އަންނާނަމޭ ބަލާ. އަހަރެންގެ އަނބަކު އިންނާނީ އަހަރެން އުޅޭތާކު އަހަރެން ބޭންދި ތާކުގަ. ނޫންތަ ދައްތާ؟ އަނެއްކާ މިހާރު ޚަދީޖާ ގޮވައިގެން އެގެއިން ވެސް ނުކުމެގެންތަ ތިއުޅެނީ؟ ތަނެއް ކުއްޔަށް ހިފާފަ، އެތަން ސާފުކޮށްފަ، 10 ޖެހިއިރު ލޮރިއެއް ހިފައިގެން ޚަދީޖާގެ އެއްޗިއްސާ ޚަދީޖާޔާ ބަލާ ދިޔައިރު، ގޭތެރޭ ކަންތައް މާ ގޯސްވެފައެއްނު އޮތީ. ނަސީމް އަނބުރައިގަނެގެން ޚަދީޖާ ހުރީ އެކަމާ ހާސްވެފަ. އަހަރެންނަށް ޖެހުނީ އޭނަ ގޮވައިގެން ހޮސްޕިޓަލަށް ދާން. ރަނގަޅެއްނު؟ މިފަހަރު ދެން ފެންބޮވުން ފިލާނެ. އޭ، ޒާހިދުމެން އައީތަ؟ ކީއްތަ ވީ؟ ތިއޮތީ ޒާހިދުމެންގެ އެންމެ ހަގު ދަރިފުޅެއް ނޫންތަ؟ އެސޮރު ބަލިވެގެން ނޫންތަ ޒާހިދުމެން ދިޔައީ؟ އަންހެނުން ހީލީމަ މިހާ ދުވަސް ވަންދެން އުރައިގެން އުޅުނު ކުއްޖާސް ނޭނގުނު ދޯ؟ އޭ، އާފިޔާ ކަލޭތަ؟ އެހާ އަވަހަށް އޮޅުނީތަ؟ ބައްޕަމެން ސަލާމް ބުންޏޭ. ދައްތަވެސް. ރަނގަޅު އޭނަވެސް އިނގޭ. އެހާ ގިނައިރު ވާހަކަ ދެއްކިއިރުވެސް އާފިޔާ އުޅޭ ވާހަކަ ބުނެލަން ކީއްތަވީ؟ އެއްފަހަރުވެސް އެހީމްތަ އާފިޔާ ދުށީމްތޯ؟ އެހެން އަހަން އެނގޭނެތަ؟ ފާޑެކޭ. ފެނުނީމަ ދެން މާ ބޮޑަށް ހޯދާ ކަމަށް ހަދައިގެން. ހަމަ ރަނގަޅަށް މި ބުނީ، މި ދެދުވަހުވެސް ހާދަ މަސައްކަތެއް ކޮށްފީމޭ އާފިޔާ ހޯދަން. އެނގެއެއްނު، އަހަރެމެންނަށް ފިލަން ބޭނުމިއްޔާ ފިލިދާނެކަން. ދައްތަޔާ ބުނާކަށް މިވެސް ފާޑެއްގެ އަންހެނެއް އިނގޭ. އަހަރެންނާ އެހާ ރީތިކޮށް އެކުވެރިކޮށް އުޅެލާފަ މާލެ އައީ ހުންނަ ތަނެއް ނުބުނިތާނގަ ކުޑަވެސް އިޝާރާތެއް ވެސް ކޮށްލުމެއް ނެތީ. އެއީ ދެން ކިހާ ވަރަކަށްތޯ ލޯބިވަނީ ބަލާލަން. އެނގެންޏާ އަންނާނެކަން. ނަސީބެއް ނުބުނެވުނުކަން. މަންމަޔާ ބުނާކަށް އިހަށްދުވަހު މީނަގެ ލޯބިވާ އަހަރެން ނޮޅައިން ކާނުލީ ކިރިޔާއެއްނު. ތީ ކޮން ވާހަކައެއްބާ؟ އާ، ނޭނގޭނެ ކަލޭމެންނަކަށް އެއްވެސް ކަމެއް. ޚަދީޖާ ވާނަމަ އެދުވަހު އޭނަ އަހަރެން ދިރިހުއްޓާ ވަޅުލީސް. ސަމީރާ އައީ އަދި ޚަދީޖާ ގާތު އެއްވެސް މީހަކަށް ނުވާނެ. މަންމައަށް އެނގޭތަ އަހަރެން ގޮވައިގެން ކާރުގަ ދަތުރުކުރި މީހެއް؟ ކާކުތަ އެއީ؟ އެއީ އެ ޚަދީޖާގެ ބައްޕަ ނަސީމު. މީނދަ އީސަގެ ބަފާ ކަލޭގެ. ބަލަ، ނަސީމް އެއީ ކާރު ޑްރައިވަރެއްތަ؟ މި މީހުން ދައްކާ ވާހަކަތައް އަޑުއަހާފަ މަ ހީކުރަނީ އެއީ ބޮޑު ވޯކްޝޮޕެއް ހިންގާ ވަރަށް ބޮޑު މީހެއް ކަމަށް. އެވެސް ދުވަހެއް ދައްތާ. އަހަރެންނާ ޒާހިދާ ހަގީގަތުގައި އޭނައަށް އެތަން ހިންގާ ދިނީ. އޭގެ ފަހުން އޭނަ އަޑިއަށް ދަމުން ގޮސް މިހާރު އެއޮތީ ކާރު ޑްރައިވަރަކަށް ވެފަ. ނާ، ހަމަ ތެދެއްތަ؟ ތީ އަދި ނުދެނަހުރި ކަމެކޭ. އޭނަ ދޯ އެ ދެ ދުވަހުވެސް އާފިޔާ ގޮވައިގެން އެ ދަތުރު ކުރީ؟ އާ، ފުރަތަމަ ދުވަހު އަހަރެން މަންމަޔާ ވާހަކަ ދެއްކި އަޑުއަހާފަ އަހަރެމެންނަކީ ކޮންބައެއްކަން އެނގިފަ އޮތީ. ދެން ދެވަނަ ދުވަހު ކާރުގަ ދަމުން މީނަ ފާޑުފާޑުގެ ސުވާލުތައް ކުރަން ފަށައިފި. ފުރަތަމަވެސް އަހައިފި ކޮންއިރަކުންހޭ އާފިޔާ ފުރަނީ އިނގޭ. ދެން އަހަރެން އަހައިފިން ކިހިނެއްހޭ އަހަރެންގެ ނަން ދަސްކުރީ. ހަމަ އެހެން އަހާއިރަށް ބުނެފި ތި ދުރުވަނީ ޒާހިދުގެ ގެއިން ދޯއޭ. އަހަރެން ބުނެފިން ރަނގަޅޭ. ތި އަނެއްކާ ކޮން ބޭކަލެއްހޭ. ބުނާއިރަށް ބުނެފިން ދެންމެ އެ ވާހަކަ ދެއްކީ ޒާހިދުގެ މަންމަ ދޯއޭ. އަހަރެން ވަރަށް ހައިރާންވެފަ އަހައިފިން ތީ އަނެއްކާ ކޮން ބޭކަލެއްހޭ. އިނގޭ، ހަމަ އަހާއިރަށް ސުވާލުކޮށްފި މިހާރު އީސަ ކޮބައިތޯޔޯ. ދެން؟ އަހަރެން ދެން ވަރަށް ހިތްހަމަ ނުޖެހިފަ ބުނެފިން ހުރިހާ ކަމެއް އެނގި ހުރެ ސުވާލު ކުރުމުގެ ބޭނުމަކީ ކޮބައިހޭ؟ އަހާއިރަށް ބުނެފި މާދަމާވެސް ރޯދައަށްތޯޔޯ ހުންނަވާނީ. އަޅުގަނޑުމެން އެގެއަށް މާދަމާ ދުރުވަންވީ ނޫންތޯޔޯ. ރޯދަ ވީއްލަން. ދެން އަހަންނަށް ކުއްލިއަކަށް ހަޅޭއްލަވައިގަނެވިއްޖެ. ތީ ކާކުހޭ ކިޔާފަ. އަދި ބުނެފި މިހާރު ކާރު ހުއްޓާފަ އަހަރެން ބާލާ ދޭށޭ. ދެނޯ؟ ބުނީމަ ދެން ހީލާފަ މި ބުނަނީ މީ ޚަދީޖާގެ ބައްޕައޭ. ދެނޯ، ދެނޯ؟ ދެން އިހަށްދުވަހު ނަސީމު އެދިގެން އެގެއަށް ރޯދަ ވީއްލަން ހިނގައްޖެ. އަހަރެން ދިޔައީވެސް އީސަގެ އަންހެނުންނަށް ވާތީ ދެން އެކުވެރިކޮށް ވާހަކަ ދައްކާލާ އަހަރެންވެސް އޭނައާ ރައްޓެހިވެ ގުޅުން ރަނގަޅުކޮށްލަން ބޭނުންވާތީ. މީނަ ފާޑަކަށް މަލާމާތު ރާގަކަށް ވާހަކަ ފަށައިގެން ގޮސް އެންމެ ފަހުން އަހަރެން އެތާ ބައިންދައިގެން އީސަ އަހަންނާ އަޅުވާ ހިތަށް އެރިހާ އެއްޗެއް ކިޔައިފި. އެއީ ކޮން ދުވަހެއް؟ އެއީ މީގެ ތިން ދުވަސް ކުރި. ތީ އަހަރެން ލެފި ދުވަސް. ވަކިވަރަކަށް ދިޔައިމަ އަހަރެން ގާތަށް ވެސް ރުޅިއަތުވެއްޖެ. އަހަރެން ބުނެފިން ބުނަން އެ ވާހަކައެއް. ތީ އީސައަށް ކަލެޔާ އިނދެވިފަ 30 އަހަރެއް ނީނީމޭ. އަހަރެން ބޭނުމިއްޔާ މިހާރުވެސް އަހަންނަށް އީސައާ އިނދެވިދާނެ. ތިކަހަލަ މެހުމާންދާރީއެއް އަދާކުރަންކަން ގެންނަނީ އެނގޭނަމަ ނުވެސް އައިމުހޭ ކިޔާފަ ނުކުމެގެން އައީ. އަންނަން ފެށީމަ ނަސީމު އިވޭ ގޮވާއަޑު ކާރުގަ ދާން މަޑުކުރާށޭ. އަހަރެން ހަމަ އަޅައެއްވެސް ނުލާ އައިސް ހުރި ރުޅިއާ ވެފާ ހުރި ދެރައިން އަވަހަށް ގެޔަށް އައީ. މިހާ ވިޔާނުދާ މީހެއް ތިޔަ ޚަދީޖާއަކީ އެއީ. މަ ހަމަ މުޅިން ފޫހިވެއްޖެ. އެބައޮތް ގޮތެއް. މާދަމާ ރޭ ތައްޔާރުވޭ. ގެލެކްސީ ޝޯ ބަލަން ދާން. އައްޗި. އޭނަޔަކު ނުދާނަން. އެ ނޫނަސް މިރޭ މިއުޅެނީ ފުރަންވެގެން. ބަލާބަލަ. ތި ވާހަކައެއްވެސް ނުބުނަމެއްނު. އަސްތާ، ދާންވީ ކާން ހަދަން. މިހާރު އަންނާނެ. ދެންމެއަކުނު މި އައީ. އަދި ނެތެއްނު ނުބުނެވިފައެއް. މިރޭ އަދި ފުރައިގެން ނުވާނެ އިނގޭ. އަހަރެމެން އެންމެން އެކުގަ ދާނެ. ތި ދެން ކިހިނެއް؟ އީސައަށް ކިހިނެއް ކުރެވޭނެ ކަމެއް؟ އެހެންނޫނަސް އަހަރެން މަޝްހޫރުވެފަ މިއޮތީ ދެމަފިރިންގެ ދޭތެރޭ ވަންނަ މީހެއްގެ ގޮތުން. އެކަކުގެވެސް ހިތަކަށް ނާރާ ތިމާގެ ފިރިމީހާގެ ނުފޯރުންތެރިކަމެއް. އެއްގޮތަކަށްވެސް އާފިޔާއާ ޚަދީޖާއާ ރުޅިވެގެން ނުވާނެ އިނގޭ. އެއްބަސްވޭ މާދަމާ ރޭ ގެލެކްސީއަށް ދާން. ދެމީހުން އެކުގަ ގެންދަން ވެގެން މިހާރު އޮންނާނީ ޓިކެޓްވެސް އެރެއަށް ނަގާފައި. އެހެންވީމަ އާފިޔާ މިކަމުގަ ދެކޮޅު ހަދައިގެން ނުވާނެ އެއްގޮތަކުވެސް އިނގޭ. އަނެއްކާ އަހަރެން ބޭނުމެއް ނުވޭ ސަމީރާގެ ދެމަފިރިން މާލެ އަންނައިރު މާލޭގަ ހުންނާކަށް. އަހަންނަށް ހަމަ ޔަގީން އަހަރެން ހުރެއްޖެ ކަމަށް ވަނީވިއްޔާ ސަމީރާ މިފަހަރު ހުރިހާ ކަމެއް ފަޅާ އަރާނެކަން. އެހެންވީމަ އަހަރެން ބޭނުމެއް ނުވޭ އެދެމަފިރިންގެ ދެމެދަށް ވަންނާކަށް. އާ، ތިގޮތަށް ކަންތައް ހުންނާތީއޭ އަބަދުވެސް އަހަރެން އާފިޔާ ރަނގަޅޭ ބުނަނީ. ދެން ބުނަންތަ؟ ދަތުރު ފަސްކޮށްލާ އިނގޭ. އަހަރެމެން ޝޯ ބަލާލާފަ ދެން ދާނީ. އީސާ ދެން ކޮން ސަޅިއެއްތަ؟ ކަލެއަށް ވަކި ދެ އަންހެނުން އެއްގަލަށް އަރުވައިގެން ގެންގުޅެވޭނެތަ؟ އެ ދެން އާފިޔާ ބަލާކަށް ބޭނުން އެއްޗެއް ނޫނެއްނު. ދާނަމޭ ބުނޭ. އެނގިދާނެތަ؟ މާލެ ހުރިއްޔާ ދެން ދާނަން. މާމާ. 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 އަވަހަށް އާދޭ ދެކުދިން ބަތްކާން. މިއަދު ފޫހި ފިލާވަރަށް ޕާޓީވެސް ބޮޑުވެފަ މިއޮތީ. މީނީ އެއްކަލަ އީސަބޭވެސް. އާފިޔާ ދައްތަވެސް. އީސަބޭ ކިހިނެއް؟ ކިހިނެއް ވާނީ؟ މިހާރު ދެން ތި ހުރިހާ ކުދިންވެސް ބޮޑެތިވެއްޖެން ދޯ؟ އާ. ހިނގާ އަވަހަށް އެއްބަތްތައްޓަކުން އަހަރުމެން ވެސް ކެވޭތޯ ބަލަމާ. އީސަބެއަށް މާލެ އާދެވުނީ ކިހިނެއް؟ މި ކުރެވުނީ ވަރަށް ވިޔާނުދާ ކަމެއް ދޯ؟ ކަލޭމެން ކުދިން ވެސް އެއްޗެކޭތާ ތި ކިޔަނީ ދޯ؟ ނޫނޭ. ގުދޯ ގުދޯއޭ ނުގޮވާ. އީސައަށް އެނގޭތަ އެމީހުން އެ ދައްކާ ވާހަކައެއް؟ އަނެއްކާ ނެގިގާގަނޑު ޝޮޕުގެ ފޯނުގެ އެކްސްޓެންޝަނެއް މިގޭގަ ހުންނަނީތަ؟ ކީއްތަވީ؟ ކަލޭ އިހަކަށް ދުވަހަކު މާޖިދާ ދިމާލަށް ކާކު ދެކެ ރުޅިއައިސްގެން ކޮން އެއްޗިއްސެއްތޭ ކީ؟ އޭ، މާޖިދުތަ ފިހާރައިގަ އިންނަނީ މިހާރު؟ ރަނގަޅު، މިހާރު އަޅުގަނޑު އިންނަނީ. ކިހިނެއްވީއޭ، ކިހިނެއްވީއޭ؟ މަށަށް އަދި މި އިންނަނީ ތި ވާނުވާ ނޭނގޭތީ އަނގައިން ބުނަން ނޭނގިފަ. އީސަ އިހަށް ދުވަހު ނެގިގާގަނޑު ޝޮޕަށް ފޯނު ކުރީނު. ފޯނުކޮށްފަ އަހާލަން ބޭނުން ނުވޭ ކާކުތޯ ވެސް. މީހާ ތުރުތުރު އަޅާވަރުގަ ހިތަށް އެރި އެއްޗެއް ކިޔާފަ ފޯނު އަތްގަނޑު ބޭއްވީނު. މިކޮޅުން ފޯނު ނެގީ މިހިރަ މާޖިދާ ހާޝިމް. ތެދެއްތަ އީސާ؟ ކޮންތަނެއްތޯ ކާކުތޯ ވެސް ދެން ފަހަރަކުން އަހާލާތި. މާޖިދު، އީސަބޭ މާފުކުރޭ އިނގޭ. ބޭބެގެ ހިތަކަށް ހަމަ ކުޑަކޮށްވެސް ނާރައޭ ކަލޭމެން ކުދިން ފިހާރައިގަ ތިބޭނެ ކަމެއް. ބޭބެ ހީކުރީ މުހައްމާގެ އަބްދުﷲ ކަމަށް ފިހާރައިގަ އިންނާނީ. އާ، ދެން ހިނގާ. ހުރިހާ އެންމެން ކާން ދަމާ ދޯ. ކޮބާތަ މިތާ ހުރެފަ މިހާރު ހާޝިމް؟ އަންނާނަން ހާޝިމް ގޮވައިގެން. އާ، ހިނގާ ހުރިހާ އެންމެން ކާން ހިނގާ ދޯ. އަންނާނަން ހާޝިމް ގޮވައިގެން. ކޮބާ ބައްޕައެއް ނާންގާތަ އަހަރެމެން ގެއިން ނުކުންނާކަށް؟ ހިއެއް ނުވޭ ނުކުންނަން ބުނާނެ ހެންނެއް. އެކަމަކު ދެން ކޮޓަރި ވެސް އެހެރީ ބޮޑުއަގުގަ ކުއްޔަށް ހިފިފަ. ކޮންމެސް ބަޔަކު ކޮޓަރިއަށް ވައްދަން ދާންވީ ދޯ؟ ކޮބާ ބައްޕަގެ ހާލު ކިހިނެއް މިއަދު؟ ނޫނޭ. ދަރިފުޅުމެންނޭ. އިރާދަކުރެއްވިޔާ ބައްޕައަށް ވަރަށް ލުއިވެއްޖެ. ބައްޕަ ދުރުވެ ބަތްޕެން ފޮދެއް އެއްޗެއް ބޯލެވޭތޯ ބަލާ. ޚަދީޖާ، ކޮބާ ބައްޕަގެ އިންޖެކްޝަން މިއަދު ޖަހައިފިންތަ؟ އަދި ނާދޭ. އަޅުގަނޑުމެން ކޮޓަރިއެއް ވެސް ކުއްޔަށް ހިފައިގެން މިއުޅެނީ. ބައްޕައަށް ދެން ތަންކޮޅެއް ލުއިވެލީމަ އަޅުގަނޑުމެން ދާނަން. ނޫން ދެން. ނޫން ދަރިފުޅުމެންނޭ. ބައްޕަގެ ބަސް ބައްޕަ އަނބުރާ ގެނެސްފިން. ދެމީހުން ގޭގަ ރީތިކޮށް އުޅޭ. މާލޭގެ ކުލީ ކޮޓަރިތަކަށް ދުވާން ދާނެ ކަމެއް ނެތް. އާ ބައްޕާ. ވަރަށް އުފާކޮށްފީމެ. ކުރިން ވެސް ހަމަ މިހެން އޮތް ކަމެކޭ މީ. ކޮބާ ގޭގަ ތިބެންޏާ ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ ކުއްޔަށްދާ ޚަރަދުވެސް ހަމަ ގައިމު ޚަރަދުވާނީ މި ގެޔަކަށް. އެހެންނޫނަސް އަޅުގަނޑު ގަސްތުކުރަން އަޅުގަނޑަށް ލިބޭހާ ދުވަހަކު ހަމަ މަހަކު 2000 ރުފިޔާ ބައްޕައަށް ދޭން. ޚަދީޖާ، އަނެއްކާވެސް ހަމަ ކޮޓަރީގެ އެއްޗިހިތައް އަތުރާލަދީ. ހިނގާ. ޒާހިދުމެން ވަރަށް އުފާވާނެ ދޯ މި ޚަބަރު ލިބުނީމަ. އެމީހުން އައިމަ ވާނެ ދޯ ޕާޓީއެއް ބާއްވަން. ޚަދީޖާ ދަރިފުޅާ، ދޭބަލަ ބައްޕަގެ ރުމާ ހިފައިގެން އަންނަން. އެނދުމަތީގަ އޮތް ރުމާތޯ؟ މިދަނީ. އީސާ ދަރިފުޅާ، ތިޔަ ޒާހިދާ ދޭތެރޭގަ ވަރަށް ވިސްނައިގެން އުޅެއްޗޭ ދަރިފުޅާ. އެ ކީއްތަ؟ އެއީ، ޚަދީޖާޔާ މި އުޅޭ ޒާހިދާ ދެމީހުންގެ ގުޅުން ބައްޕައަކަށް ހިތްހަމައެއް ނުޖެހޭ.